𠊎樹下。 聽美妙的旋律，動人的聲音，是不是讓你有種悸動，彷彿看到客家人的樂天知命？這就是台北都會客家人謝宇威，唱出對生命的熱愛，對於思鄉的情懷，也融入在歌曲中。《花樹下》，花樹下，這首歌曲代表了高雄美濃當地的寫照。美濃是南台灣最具風情的客家庄，有好吃的粄條及道地的客家菜，美輪美奐的油紙傘，傳統建築煙樓再造，人文特色濃厚的交工樂隊及文學寶藏的鍾理和紀念館，都在在呈現獨具的客家精神，絕對值得你來細細品味美濃客家之美。 𠊎係在台北出世个客家人哦，因為𠊎爸爸係畫圖个，一個繪畫工作者，所以從細啊，𠊎就看爸爸畫圖。爸爸畫圖个時間呢，佢全部會放西洋个音樂，還有古典个，還有客家个山歌，還有八音。所以講，𠊎從細就聽爸爸放這各種个音樂，所以講，就對音樂有非常大个興趣。差不多𠊎國小3年生个時間，𠊎記得𠊎有錢哦，𠊎去買第一張唱片就係安迪威廉《Love Story》，那時候安迪威廉的唱片。後來國小个時有錢就去存錢去買Bee Gees、Andy Gibb个佢兜个專輯。所以講，西洋音樂吼，對𠊎影響非常个大。𠊎兜仰般全部都係搞西洋音樂，無𠊎兜自家屬於台灣自家个聲歌曲。所以講，堵堵好𠊎兜客家个歌曲乜還較少，所以講就開始來嘗試來寫客家歌曲。差不多89年个時節開始寫个。該後來就拿過兩擺全國大專創作的第一名嘛，乜因為恁樣形進入了唱片圈。 似乎冥冥中就注定，謝宇威從繪畫工作者轉變成音樂創作者，也掩蓋不住他的才華，能為客家音樂做創新改變及盡一份心力，一路走來獲得眾人的肯定與掌聲，謝宇威自己都覺得不可思議。 𠊎希望𠊎兜做得保存𠊎兜祖先客家人个好个部分，像樂天知命啊，很堅毅的精神。啊，像有時𠊎兜感覺𠊎兜客家人有時候會太過保守啊，𠊎感覺這個部分我們可以把它捨去掉。啊，希望𠊎兜客家人哦，大聲講出來，毋使驚啊，我是客家人。 雖然出生在台北，但是客家人的特質都在在影響謝宇威的音樂創作之路。除了母語的熏陶之外，自我意識的省思，讓他對客家人文的熱愛又多了一份難以割捨的情感，像是昭告全世界，𠊎以客家人為榮。 𠊎感覺吼，這幾年个客家歌曲吼，忒過悲情个。因為𠊎感覺，𠊎兜客家人乜摎大自家共樣生活在這下个這社會裡背肚，所以講，做毋得，係毋係做得用一種較輕鬆个方式來寫，來唱𠊎兜客家歌曲。該个客家文化吼，就像在台灣佢係，它是一朵非常漂亮的花朵。逐隻無共个族群哦，就像無共樣个當靚个花。該希望𠊎寫客家歌曲呢，就做得摎𠊎兜客家傳統个東西摎現代東西，吼，分佢有一隻當好个結合。希望𠊎个歌曲呢，後生人做得來接受，做得來認同𠊎兜客家个歌曲、客家个文化。毋止係𠊎兜客家人自家，還有其他个族群个朋友，共下來欣賞𠊎兜客家音樂。 都會客家音樂人謝宇威的創作靈感，來自對客家故鄉之情的抒發。不論自己老家桃園新屋，或是高雄美濃的傳統客家民謠、童謠，都成了創作的最佳題材。在音樂無國界的領域中，聆聽謝宇威的客家旋律，每一個音符都代表每一次的用心，真實感受客家人對生命的勇敢，發現客家庄景物之美。都會的客家人昂首闊步走出客家音樂的一片天。